안녕하세요. 오늘은 우리가 fireplace mantle, 그러니까 벽난로의 선반을 만들어 보려고 합니다. 일반적으로 벽난로 같은 경우는 평면에 벽에 이렇게 만들어져 있지만은 이 경우에는 이렇게 각이 지어 있죠. 그래서 코너가 있기 때문에 정확히 기존에 만들어져 있는 것을 갖다가 살 수도 없고, 사람을 부르더라도 시간이 많이 걸리고 또 비용도 드니까 집에서 우리가 한번 이것을 어떻게 만들어 볼 수 있을까 하는 걸 해보겠습니다. 자, 그렇기 위해서 우리가 하려고 그러는 것은 우리 천정하고 벽에 들어가는 몰딩이라는 게 있죠. 크라운 몰딩이라고 그러는데 그 종류가 굉장히 많이 있습니다. 그래서 그거를 종류를 이쁜 것을 찾아가지고 이런 식으로 쉐입이 된 것을 찾아가지고 벽에다가 이런 식으로 붙여서 이쁘게 한번 선반을 만들어 보려고 합니다. 그러기 위해서 첫 번째 우리가 해야 될 것은 벽 안에 스터드가 들어가 있는데 스터드를 찾아서 이런 식으로 나무를 그쪽에다 붙이게 됩니다. 그리고 그 앞에 이런 조그만 나무를 더 붙여서 이 위에 이렇게 선반이 들어가서 고정이 되는 거죠. 자, 이것을 밖에 나가서 한번 잘라서 한번 붙여 보겠습니다. 네, 드디어 우리가 멘틀을 끝냈습니다. 멘틀 앞에 부분하고 옆에 하고 이쪽 사이드하고 모두 45도 각도로 쳐가지고 잘 붙였습니다. 이 멘틀 윗부분이 있고 가운데 부분이 있고 그 다음에 밑에가 있고 또 아랫부분이 있죠. 하지만 아직까지 이것이 완전히 끝난 것은 아니고요. 여기 여러가지 못자국들이 있고 그 다음에 여러가지 사이드 이런 모서리 부분이 있는데 못자국을 갖다가 컴파운딩을 해가지고 잘 메꾸고 그 다음에 모서리 부분을 이쁘게 사포질을 한 다음에 그 다음에 이렇게 하얀색으로 마감질 처리를 해야 될 것입니다. 자, 그 다음 우리가 해야 될 일은 이렇게 타일을 붙이는 것입니다. 우리가 고른 것은 그 내추럴 스톤 타일인데
이것을 붙이기 위해서는 가장 중요한 것은 재단이죠. 밑에서부터 몇 개까지의 타일이 올라가느냐, 그리고 어떻게 이게 조합을 하느냐, 어레인지를 하느냐가 굉장히 중요합니다. 그래서 이런 식으로 밑에 깔아놓고 치수를 잰 다음에 그것을 맞춰서 재단을 하고, 그리고 나서 시멘트로 뒤에 붙인 다음에 발라가지고 그걸 붙여야 할 것입니다. 자, 이제 재단을 하고 커팅을 해보겠습니다. 네, 드디어 저희가 이것을 끝냈습니다. 멘틀과 스톤 타일을 하고, 그 다음 사포질과 페인트칠, 그리고 실리콘까지 다 끝냈습니다. 하면서 여러 가지 부족한 점이 많았죠. 가장 큰 것은, 우선은 사과드릴 것은 스톤 타일을 자르고 인스톨을 하는 과정을 저희가 다 찍었다가 그것을 제가 실수로 다 지워버렸습니다. 죄송합니다. 그러나 여기 스톤 타일은 저희가 직접 자르고 붙였다는 것을 말씀드리고 싶습니다. 여러분이 보시다시피 여러 가지 문제점도 있고 이쁘게 나온 부분도 있는데, 한 가지 아쉬웠던 점은 제가 홈디포에서 톱을 빌려올 때 비가 오는 관계로 스톤 타일용보다 작은 세라믹 타일용을 가져오게 되었는데, 그 톱의 물의 순환 과정이 좋지 않았다는 것입니다. 여기서 우리가 주의해야 할 일은, 스톤은 커팅하면서 나온 돌가루가 물에 섞여서 다시 스톤 타일에 접촉되는 일이 없도록 해야 한다는 것입니다. 또한 그 돌가루 물이 바닥에 떨어졌을 때 문제가 될 수 있으니 주의하시는 게 좋을 것 같습니다. 보시는 대로 여러 가지 이제 문제점도 있고 또 이쁘게 나온 것도 있긴 한데, 제가 여기서 배운 것은 그래도 우리가 이것을 하면서 이걸 할 수가 있구나 하면서 또 재미도 많이 느끼고 실수도 하면서 또 이렇게 스스로 뿌듯한 느낌도 느낄 수 있는 그런 점이 참 좋았던 것 같습니다. 여러분도 혹시 기회가 되시면은 시간 되실 때 하나씩 만들어 보는 것도 또 재미가 있지 않을까 하는 생각이 드네요. 시청해 주셔서 감사합니다.